안녕하세요. 양순자입니다. 오늘은 할아버지 참나무 장작구이에 두두두두두 하는 거 이거 한번 먹어볼게요. 맛있게 생겼다. 이 속에는 찹쌀로 저렇게 되는 것도 있어요. 엄청 맛있게 다 되놨어요. 이거 보세요. 이 참. 여기 찰밥도 이렇게 많이 들어있고요. 찰밥에 여러 가지 다 속에 다 들어있어요. 이게 지금. 맛이야. 진짜 맛있다. 이건 겨자 소스인데 겨자 소스에다 한번 찍어 먹어볼게요. 김치에다가 이거 팍팍하니까 좀 한번 말아서 먹어볼게요. 이게 진짜 맛있게 보이죠? 닭껍질 진짜 맛있는 거 이게.
찰밥 여기가 보세요. 밤도 들어가고 다 들어갔죠. 이거 맛있겠다. 인삼도 있네. 인삼도. 인삼, 대추. 꼬들꼬들. 살이 되게 많네요. 진짜 맛있구나. 찰밥은 손으로 이렇게 해서 먹는 게 맛있잖아요. 근데 진짜 이게 꼬들꼬들해갖고. 내가 제일 좋아하는 날개입니다. 날개. 저는 닭다리보다도 이게 날개가 더 맛있는 거 있죠. 닭다리보다도 더 이게 맛있어.
이거 보자. 날개가 바삭바삭. 날개 다음에는 목을 먹어야 돼, 목. 목이 제일 맛있는 거야. 역시 닭껍질이 제일 맛있어. 바삭바삭하고.
버섯살만 지금 남았고요. 너무 맛있게 잘 먹었어요. 향이 너무 좋았어요. 불러서 그 구워진 거 아이고, 너무 잘 먹었고요. 다음에 또 뵙겠습니다. 짠!